ข้ามนี่ก็ บ่าวกี้ เบิดแล้วกัน ขั่วปลา เฮ็ดก้อยเนาะ เพราะว่า ธรรมชาติ ธรรมชาติ สวยงาม โอ้ย หน้ากากมันบ่ออกจากหัวอีกว่ะ ก็คือกินซ้ำได้ หัวดักกินก๋วยเตี๋ยวเลยกับเพิ่น ไร มันเห็นมันบ่ตื้นนี่ป่า มันบ่ไหวเลย มันพกปืน ว่าเนื้อจอดอยู่ที่คมเลย เวลาว่างเนาะ เวลาว่าง มากันคืน ได้อีก โบนี่ก้อยก่อน เพิ่นบอกจะใส่หนักใส่กดนะ เขียงว่ะ อันนี้ทีเดียวเลยดิ ขั่วปลาเฮ็ดก้อย ยิงปลาตัวเล็ก ยิงปลาใส่แหลม เอานั่งกล้องนี่เลยไหม นี่ สามัคคีฮักแพง ทีมงานทำน้อย โอ้ น้อยๆ อันนี้นะ แต่อันนี้ก็จะบ่น้อยแล้วนี่ ทีมงาน 10 คน บ่ได้น้อย กันเสือ บ่ได้น้อยเด้ เบิ่งแม่ มันกินของสุกเลย บ่เชื่อต้องพิสูจน์ บ่เชื่อนะ อันนี้ผู้แล่เนาะ แล่เอาซี้นมัน อันนี้มีประโยชน์หยังอันนี้ มานั่งคงกะลาดอยู่นี่นะ นี่อย่างอื่น ตัวนี้เป็นผู้ซอย จานฝน เฮ้ย เปียกไปห้อง ขายเสร็จ จื่อได้บ่ผู้นี้ เคยไปตอนได้ฟาน คลิปนั้น ซอยหอนเด้ ซอยหอน ซอย ปลาเด้ มื้อนี้มาซอยปลามื้อนี้ มาเครื่อง ขนาดซื้อมาทุบโดยเฉพาะได้ที่เอาเลยเด้ มันคือ กินอยู่ป่าเนาะ แซ่บๆ กินอยู่ป่า ตอนนี้ก็ยิง ยิงตัวเสือนะ ยิงตัวแรกก่อนนะ มันต้องคนเนาะ เอาสุดเรียบปิ้งเลยไหม มันได้ตัวนี้ กระดูกมันเอากระปิ้งเนาะ เนี่ยเนาะ ลงลุ่ม ปลาใต้ลุ่มเราขึ้นมาเนาะ จะพากันเพียงปล่อยปลาคอ โอ้ เผาบ่ตัวนี้ หลายๆ อันนั้นต้องเผาคนเดียว มาเด้อพี่น้อง ปิ้งปลาเนาะ มีแต่กระดูกได้ ซี้นยังติดอยู่ได้ ได้ ขนาดว่ามัดตลอด นี่ก็แม่นมือกล้องเลยนะ มือกล้องก็รอเด้ โอ้ ปลาเผาแล้วกัน เฮ็ด เสื้อเฮ็ดมานี่ เออ ปลาเผา ยังเฮ็ดก้อยเนาะ โอ้ ง่ายเกิน เอาปลาเสื่อมแล้วนี่ เราเสื่อมเข้ามามาเนี่ย เสือกินปลา วานเสือกินหมา วันนี้เสือกินปลาแล้ว เสือกิน เสือกินเดินมาแล้วกินปลา มื้อแลงก็ไปกินหี่พร้อม มันติดตุ๊กเลยนะ กินเลยนะ เจ้าบ่แล้วกับเรื่องนี้ เว้าเรื่องใดก็กลับไปแต่เรื่องเก่า โอ้ย ฟังมันจบนะน้องเอ้ย อ๋อ กูลอง เรื่องไหนมีแต่หี่ ขึ้นเลย เอ้ย เอาว่าเศร้าแล้วไหม ปลาแม่ ปลาพาหี่แม่ แม่เนาะ ปรมาจารย์มักซี่ผู้นี้ พวกเพิ่นสายเลียนะ มึงยังบ่รู้จักเอา แล้วก็